안녕하세요. 호흡기 질환을 집중적으로 치료하는 미라클 한방 네트워크 대표원장 최명철입니다. 오늘은 코로나 완치 후 나타나는 무서운 후유증으로 숨이 차고 고열과 기침, 가래, 흉통, 가슴 압박감, 폐렴에 대한 치료법에 관하여 소개하려고 합니다. 코로나 완치 후 나타나는 무서운 호흡기 질환 후유증이란 숨이 차고 고열과 기침, 가래, 폐렴, 후각 감퇴 등을 동반한 질환입니다. 전 세계는 물론이고 우리나라 누적 확진자 수는 1,500만에 근접했고 4명 중 1명은 코로나에 걸려 돌아가신 분도 계시고 완치된 분도 있으나 문제는 일부 확진자들은 코로나에서 회복된 이후로도 신체의 이상이 장기적으로 유지되는 후유증을 겪고 있으며 처음에는 무증상이었음에도 불구하고 이러한 문제가 뒤늦게 나타나는 경우도 있다고 하니 아무리 오미크론이라고 해도 가볍게 보아서는 안 되겠습니다. 심한 경우에는 의료기관을 찾아 적절한 조치를 받는 것이 최선책입니다. 코로나 감염으로 인한 폐렴은 세균성 폐렴과는 달리 고열이 3일 이상 지속되고 시간이 지날수록 후유증은 더 심각해지기 때문에 치료를 빨리 해야 장기 후유증으로 가는 걸 막을 수 있습니다. 실제로 격리 해제 후에도 기침과 숨찬 증상이 조금이라도 나타나면 빨리 병원에 가서 치료를 받아야 폐가 굳어지는 것을 막을 수 있습니다. 기침이 나오고 숨이 찬 증상과 열이 난다면 우선 폐 CT를 찍어봐야 합니다. 코로나 확진 후 6, 7개월이 지나서 호흡곤란이 심해져 병원을 찾는 환자는 장기 후유증으로 폐 조직이 딱딱해지는 폐섬유화증이 진행되었거나 기침으로 인한 기관지 관략근과 호흡 근육의 수축으로 인한 것이니 우리 미라클 한방 네트워크에서 개발해 놓은 호흡기 질환 약침 치료를 받으면 정상적인 생활을 할 수 있습니다. 코로나 또는 오미크론 후유증으로 치료가 잘 안 되어서 고생하시는 분들이 계시면 미라클 한방 네트워크에서는 이미 코로나를 예견이나 한 듯 호흡기 질환 전반에 대하여 한방 약침 치료제를 개발하여 특허 등록을 마쳤으며 천식, COPD, 기관지 확장증, 폐섬유화, 비염 등으로 고생하시는 환자분들의 고통을 덜어주고 있을 때 코로나 후유증으로 고생하시는 환자분들이 내원하게 되어 치료를 한 바 효과가 좋아서 10회 전후의 치료를 받고 정상적인 생활을 할 수 있게 되었습니다. 잠깐 치료 사례를 하나 들자면 이 환자는 남자이며 나이는 50대로 코로나 후유증의 증상은 3월 말에 코로나 확진 받고 병원에 입원 중 급성 폐렴으로 진행되어 큰 고통을 받았고 항생제 주사요법으로 계속 치료를 받았지만 한의원에 처음 내원 시 체온이 37.6도였으며 호흡곤란과 기침, 가래가 크게 호전되지 않던 중에 지인의 소개로 미라클 한방 네트워크 한의원에 내원하여 여러가지 약침 치료를 받게 되었습니다. 처음 치료 30분 후 체온이 36.5도로 정상적으로 돌아왔으며 3~4일 되는 시점부터 기침과 가래가 현저히 줄어들고 열도 정상으로 떨어졌습니다. 그리고 입맛도 되돌아왔고 호흡곤란 및 가슴 통증 현상도 사라졌으며 엑스레이 촬영 결과 폐렴도 완치되었습니다. 이 환자는 약 12회의 호흡기 질환 약침 치료를 받고 지금은 정상적인 생활을 하고 있습니다. 유튜브에 미라클 한방 네트워크 TV를 검색하여 COPD, 만성폐성 폐질환 발병 원인을 검색해 보시면 치료받은 환자분께서 댓글도 직접 써놓으신 것도 보실 수 있습니다. 그리고 그 외에 유튜브에 미라클 한방 네트워크의 천식편이나 기관지 확장증, 비염편 등을 시청하시면 후유증에 대해서 이해를 하는 데 도움이 될 것입니다. 코로나 증상 및 후유증에 미라클 한방 네트워크에서 독자적으로 개발한 약침 치료가 상당히 효과를 발휘하고 있습니다. 이 새로 개발된 COPD 치료용 한방약침은 심하게 망가진 폐와 기관지를 100%로 원상복구는 할 수 없지만 폐 이식을 기다리는 중증 환자라도 오랜 염증으로 상처 입은 기관지의 염증 상태를 개선하고 기관지 점막 세포의 혈류를 개선시키고 기관지의 탄력성을 회복시켜주면 손상 부위의 상당한 재생을 통하여 기관지의 정상적인 신축작용으로 인해 숨쉬기가 좋아지고 기관지에서 나오는 분비물도 거의 없어져서 중증 환자라도 폐 이식을 하지 않아도 환자에 따라서 엑스레이 변화는 없을 수 있어도 환자가 생활하는데 그다지 불편함을 모르고 살 수 있습니다. 혁신적이고 융합적이며 근원적인 치료가 되는 한방약침을 유효성이 가장 뛰어난 혈자리에 주입하는 표적 치료입니다.
미라클 한방 네트워크 코로나 후유증 치료 약침의 특징은 안전하고 유효성이 좋으며 효과 발현 시간은 처음 약침 시술 후 10분쯤 지나면 가슴이 편안해지고 가래가 삭는 느낌과 염증 상태가 좋아지는 느낌을 느낄 수 있으며 숨쉬기가 좋아지는 호전 반응과 목소리에 힘이 실리는 것이 느껴집니다. 속효성이라 할 수 있습니다. 가래가 없어지고 기침이 가라앉으며 숨쉬기가 좋아지는 치료가 됩니다. 치료 횟수는 10회 전후 주 3회 치료로 기간은 4주에서 5주 정도 소요됩니다. 치료 효과와 횟수는 환자의 증상 및 상태에 따라 달라질 수 있습니다. 또 환자의 상태에 따라서 병명이 천식, COPD 등 2가지 이상 가지고 있는 사람도 있고 또 어떤 환자는 천식, COPD, 폐기종, 기관지 확장증, 폐섬유화증, 비염 등 여러 가지의 병명을 복합적으로 가지고 있는 환자도 있습니다. 미라클 한방 네트워크의 약침 치료는 2가지 이상 여러 가지 호흡기 질환을 동시에 해결할 수 있는 독자적인 기술을 보유하고 있습니다. 호흡기 치료 환자 금기사항입니다. 첫째, 술, 담배를 금하셔야 합니다. 술 마시고 담배 피우면 도로암이 타불이 됩니다. 둘째, 차가운 공기를 피하셔야 하는데요. 항상 마스크를 하고 다녀야 됩니다. 셋째, 건조한 공기도 피해야 됩니다. 폐 진액이 말라 호흡곤란이 생길 수 있습니다. 특히 자동차 히터바람, 여름에 선풍기 바람을 계속 정면으로 들이마시면 건강한 사람도 갑자기 호흡곤란이 옵니다. 실내에서 과하지 않는 적정한 습도의 가습기 사용을 권장합니다. 넷째, 설탕이 많이 들어간 음식은 기관지의 탄력성을 떨어뜨리므로 주의하셔야 합니다. 이제 코로나 오미크론 후유증 치료를 미라클 한방 네트워크 약침으로 인하여 호흡곤란의 고통을 많이 덜 수 있게 되었습니다. 좀 더 자세한 정보를 알고 싶으신 분들은 미라클 한방 네트워크 홈페이지를 방문하시면 되겠습니다. 감사합니다. 다음에 또 만나 뵙겠습니다.